సింగిల్ కలర్ లో ప్రీమియం క్వాలిటీ గద్వాల్ పట్టు కలెక్షన్ అండి. విత్ కాంట్రాస్టింగ్ గా మనకు బార్డర్స్ అనేది వస్తుంది. బ్యూటిఫుల్ కలర్ కాంబినేషన్ అండి. రేర్ గా లైక్ చేసే వాళ్ళకి చాలా బాగుంటుంది. ప్రెట్టి లుక్ ఉంటుంది. దట్టు అఫోర్డబుల్ ప్రైస్ రేంజ్ లో. బార్డర్స్ చూడండి, మనకు మ్యాంగో వీవింగ్ మోటిఫ్ అనేది వస్తుంది. బాడీలో కూడా వీవింగ్ మోటిఫ్ వస్తుంది. ఎండ్ వరకు చూడండి, ఫుల్ వీడియో మీకు పోస్ట్ చేస్తాను. గ్రాబిట్స్ పళ్ళు అండి. ఇది కాంట్రాస్టింగ్ గా పళ్ళు వస్తుంది. రిచ్ వీవింగ్ పళ్ళు వస్తుంది. అండ్ బ్లౌజ్ కూడా మనకు కాంట్రాస్ట్ బ్లౌజ్ వస్తుంది. అండ్ హ్యాండ్స్ కి బార్డర్ అనేది వస్తుంది. ఇలా కాంట్రాస్ట్ బ్లౌజ్ అండ్ హ్యాండ్స్ కి బార్డర్ వస్తుంది. అండ్ ఆల్ ఓవర్ మనకు ఫ్లోరల్ వీవింగ్ బుట్ట అనేది క్యారీ అవుతుందండి. మంచి ట్రెడిషనల్ కలర్ కాంబినేషన్. సింగిల్ కలర్ లో వస్తుంది. దట్టు మంచి అఫోర్డబుల్ ప్రైస్ రేంజ్ లో. చాలా ప్రెట్టి ఉందండి కలెక్షన్. మిస్ చేయొద్దు. గ్రాబిక్స్